హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చేస్తున్నాను కలాకండ్ స్వీట్. ఈ కలాకండ్ స్వీట్ చాలా మందికి బాగా ఇష్టంగా ఉంటుందండి. కానీ దీన్ని చేసుకోవాలంటే కొంచెం టైం ఎక్కువ పడుతుంది కాబట్టి చాలా తక్కువగా ఇంట్లో చేసుకుంటూ ఉంటాం. బట్ ఈరోజు నేను ఈ కలాకండ్ స్వీట్ని మైక్రోవేవ్లో చాలా తక్కువ టైంలో చాలా టేస్టీగా ఎలా చేసుకోవాలో చూపిస్తున్నాను. తప్పకుండా ట్రై చేయండి, చాలా సింపుల్ ప్రాసెస్. ఇందుకోసం నేను తీసుకుంటున్నాను రికాట్ చీజ్, అలాగే కండెన్స్డ్ మిల్క్. ఈ రెండు ఇంగ్రీడియంట్స్ సరిపోతుందండి వీటికి. ఒక బౌల్ తీసుకొని అందులో ముందు కండెన్స్డ్ మిల్క్ మొత్తం వేసేసుకుంటున్నాను. తర్వాత రికాట్ చీజ్ తీసుకుంటున్నాను. ఈ రెండింటిని బాగా మిక్స్ చేసేయాలి. ఈ రెండింటిని బాగా మిక్స్ చేసుకున్న తర్వాత మైక్రోవేవ్లో పెట్టేసి ఫస్ట్ ఒక 5 minutes కుక్ చేయాలండి. దీన్ని ఒకేసారి కుక్ చేస్తే మనకి అడుగు మాడిపోవడం అలా అవుతూ ఉంటుంది. కాబట్టి ఫస్ట్ ఒక 5 నిమిషాలు కుక్ చేయాలి మైక్రోవేవ్లో పెట్టేసి. ఫైవ్ మినిట్స్ తర్వాత బౌల్ని బయటికి తీసేసి మైక్రోవేవ్లోంచి ఒకసారి కలపాలండి మంచిగా. మీరు చూసినట్లయితే కొంచెం మాయిశ్చర్ తగ్గింది. ఇందాక మనం ఫస్ట్ పెట్టినప్పుడు మాయిశ్చర్ చాలా ఎక్కువ ఉంది కదా, ఇప్పుడు తగ్గింది. ఒకసారి మంచిగా కలిపేసి మళ్ళీ మైక్రోవేవ్లో పెట్టి 2 minutes కుక్ చేసుకోవాలి. టూ మినిట్స్ తర్వాత మళ్ళీ తీసి మళ్ళీ ఒకసారి కలపాలండి. ఇలా మనము దాంట్లో మాయిశ్చర్ తగ్గుతూ ఉండాలి. అలాగే మనకి కలాకండ్ కొంచెం బ్రౌన్గా కలర్లో ఉంటుంది కదా, ఆ బ్రౌన్ కలర్ వచ్చే వరకు 2 minutes 3 minutes అలా కుక్ చేస్తూ ఉండాలండి మైక్రోవేవ్లో. ఒకేసారి అయితే పెట్టద్దు. 2 minutes 3 minutes అలా పెడుతూ మళ్ళీ బయటికి తీసి ఒకసారి మిక్స్ చేసి మళ్ళీ పెట్టాలి. ఇక్కడ మాయిశ్చర్ చాలా తగ్గిపోయింది. కాకపోతే ఇంకొంచెం బ్రౌన్ కలర్ కావాలనుకుంటున్నాను కాబట్టి నేను మరొక 2 minutes దీన్ని కుక్ చేస్తున్నాను మైక్రోవేవ్లో. అలా మీకు ఎంత కలర్ కావాలి అంటే ఎంత మాయిశ్చర్ ఉండాలి అన్న దాన్ని బట్టి మీరు కుక్ చేసుకోండి. అలాగే మనకి కండెన్స్డ్ మిల్క్లో ఆల్రెడీ స్వీట్నెస్ ఉంటుంది కాబట్టి నేను ఎక్స్ట్రా షుగర్ యాడ్ చేయట్లేదు. మీకు ఇంకా షుగర్ ఇంకా స్వీట్ కావాలి అనుకుంటే మీరు ఇంకొంచెం షుగర్ ఇక్కడ యాడ్ చేసుకోవచ్చు. సో ఇక్కడ నాకు బ్రౌన్ కలర్ కూడా సరిపోయింది అనుకుంటున్నాను కాబట్టి నేను ఇక్కడికి కుక్ చేయడం ఆపేస్తున్నాను. ఇక్కడ ఇందులో నేను యాలకుల పొడి యాడ్ చేస్తున్నానండి. మీరు కావాలనుకుంటే కొంచెం నెయ్యి కూడా యాడ్ చేసుకోవచ్చు. అలాగే కొంచెం కుంకుమ పువ్వు కూడా యాడ్ చేసుకోవచ్చు. కలర్ బాగుంటుంది, మంచి వాసన కూడా బాగుంటుంది. నేనైతే ఇలాచీ పౌడర్ ఒక్కటి వేసి కలిపేసుకుంటున్నాను. తర్వాత దీన్ని చల్లారనివ్వాలి కాబట్టి మనకి నచ్చిన షేప్లో కట్ చేసుకోవాలి కాబట్టి మనకి ఏ ట్రే అయితే కన్వీనియంట్గా ఉంటుందో ఆ ట్రేలో దాన్ని మొత్తాన్ని వేసేసుకొని మినిమం ఒక 1 hour అయినా చల్లారనిచ్చిన తర్వాత దాన్ని మనకు నచ్చిన షేప్లో కట్ చేసేసుకోవడమే. ముందైతే ట్రేలో నీట్గా దాన్ని ఈవెన్గా స్ప్రెడ్ చేయాలి. ఈ మెథడ్లో చాలా ఈజీగా చేసుకోవచ్చు, అలాగే చాలా టేస్ట్ బాగుంటుందండి. మామూలుగా అయితే మిల్క్తో మనకి కొంచెం టైం ప్రాసెస్ తీసుకుంటుంది, బాగా టైం పడుతుంది. బట్ ఈ ప్రాసెస్లో చాలా క్విక్గా చేసుకోవచ్చు. ఇక్కడ నేను బాదం పిస్తాతో దాని పైన స్ప్రెడ్ చేస్తున్నాను. మీకు నచ్చిన డ్రై ఫ్రూట్స్ని మీరు వేసేసుకోవచ్చు. ఇలా ఒక 1 hour తర్వాత మనకు నచ్చిన షేప్స్లో కట్ చేసుకోవడమేనండి. చాలా టేస్టీగా ఉంటుంది. మీకు రెసిపీ నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. అలాగే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.